ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. మనం ఇస్నోఫీలియా తగ్గటానికి న్యాచురల్గా ఏం చేస్తే మంచిదో తెలుసుకోబోతున్నాం. రక్తంలో ఇస్నోఫిల్స్ కణాలు పెరిగినప్పుడు మనకి ఏదైనా టెస్ట్లో దొరుకుతుంటాయి. ఎందుకు పెరుగుతాయి అంటే మనకి ఏదైనా ఇన్ఫెక్షన్స్ వచ్చినప్పుడు, ముఖ్యంగా జలుబు, శ్లేష్మాలు, లంగ్స్లో ఏమైనా ఇన్ఫెక్షన్ వచ్చి కఫం పట్టినప్పుడు, ఇలాంటి సందర్భాల్లో బ్లడ్లో ఇస్నోఫిల్స్ అనేవి ఎక్కువ అవుతూ ఉంటాయి అన్నమాట. ఆ ఇస్నోఫిల్స్ ఎక్కువ ఉన్నాయి, మీకు కొంతమందికి ఆయాసం ఇట్లా ఉంటుందని ఇట్లా అంటుంటారు కదా. ఆ బ్లడ్లో ఇస్నోఫిల్స్ అనే కంటెంట్ తగ్గాలంటే ఈ శ్లేష్మాలు, దగ్గులు సంబంధమైన సమస్యలు ఇట్లాంటివి ఉండి, తరచూ కొంతమంది జెనెటికల్గా ఇలాంటి తుమ్ములు, ముక్కు రొంపలు ఎప్పుడు కారుతూ ఉంటాయి. ఇట్లాంటి కొంతమందికి ఎప్పుడు ఆయాసం ఉంటుంది, ఎప్పుడు శ్లేష్మం, పెళ్ళికోతలు, ఊపిరితిత్తుల కఫం పట్టేసి అట్లా ఉంటుంది. వీళ్ళకి ఎప్పుడు ఇస్నోఫిల్స్ హై డోసులో ఉంటుంటాయి అన్నమాట. ఇలాంటి ఇస్నోఫిల్ కంటెంట్ని మనం ఎప్పుడన్నా తగ్గించుకోవాలంటే ఏం చేయాలి మరి? వీళ్ళు పంచదార, చల్లటివి, స్వీట్లు, బిస్కట్లు, చాక్లెట్స్, కూల్ డ్రింక్స్, ఐస్ క్రీమ్స్, ఇస్నోఫిల్ కంటెంట్స్ ఉన్నప్పుడు ఇలాంటివి తగిలితే అవి ఇంకా ఇంక్రీజ్ అవుతాయి. ఎందుకు అవుతాయి అంటే ఈ తీపి పదార్థాలు అలాంటి వాటిని పెంచడానికి శ్లేష్మాలని, కఫాన్ని విపరీతంగా తయారు చేస్తాయి. ఈ పంచదార పదార్థాలు ఆ ఇన్ఫెక్షన్ కారణమైన శ్లేష్మాలు ఇంకా అభివృద్ధి చేయడానికి, రక్తంలో ఇమ్యూనిటీని, రక్షణ వ్యవస్థను బాగా తగ్గించేటట్టు ఉపయోగపడతాయి అన్నమాట. అందుకని రక్షణ వ్యవస్థ తగ్గిపోతుంది, శ్లేష్మాలు ఎక్కువ ఉత్పత్తి అయిపోతాయి. ఎంతెంత ఉత్పత్తి అవుతుంటే మీకంత ఇస్నోఫిల్ కౌంట్ ఇంకా పెరుగుతూ ఉంటుంది అన్నమాట. అంచేత ఇలాంటివి అసలు తగలకుండా పూర్తిగా మానేయాలి. మీకు ఇట్లాంటి సమస్య ఉన్నవారు, ఇస్నోఫిల్స్ ఎప్పుడు ఇబ్బంది వచ్చి ఉండేవారు, మీరు పంచదార వాడకుండా ఖర్జూరం పొడి వాడుకోండి, పండు ఖర్జూరము వాడుకోండి, తేనె వాడుకోండి. అంటే బెల్లము, పంచదార బదులుగా ఇస్నోఫిల్ సమస్య ఉండేవాళ్ళు, ఇస్నోఫీలియా ఉండేవారు ఈ మూడింటిని తీపికి ఉపయోగించవచ్చు అన్నమాట. అంటే ఇవి చాలా చక్కగా మీకు ఉపయోగపడుతూ ఉంటాయి. ముఖ్యంగా అంటే మనకి బెల్లం బదులుగా పండు ఖర్జూరం గింజ తీసేసి మిక్సీ వేసేసి తిప్పుకుంటే ఒక తిప్పుకి చక్కగా అది ముద్ద అవుతుంది. ఆ ముద్ద ఫ్రిడ్జ్లో పెట్టుకోండి, ఆ ఖర్జూరం ముద్ద తీపికి వాడుకోండి. అసలు మీకు శ్లేష్మాలు, కఫాలు అసలు పెరగవు. ఈ తీపికి దంతాల సమస్యలు కూడా రావండి. ఎండు ఖర్జూరం పొడి అనుకోండి, పౌడర్ ఫామ్లో స్వీట్లు మీరు ఎప్పుడన్నా వాడుకోవాలంటే చూడండి, రవ్వ లడ్లు, కజ్జికాయలు, పూతరేకులు, సున్నుండలు ఇవన్నీ పొడి పొడిగా ఉండాలి తీపి. అలాంటప్పుడు ముద్ద ఖర్జూరం, పండు ఖర్జూరం కుదరదు, ఖర్జూరం పొడి వాడుకోవచ్చు, ఎండు ఖర్జూరం పొడి. తేనె కూడా అసలు మంచి క్వాలిటీ తేనె వాడితే, ఇళ్ళ దగ్గర తేనె కొనకండి మీరు. ఇస్నోఫిల్ పంచదార, బెల్లం పాకాలు అమ్ముతారు, తేనె మంచిదని అలాంటిది వాడితే మీకు ఇంకా కఫం ఎక్కువ, శ్లేష్మాలు ఎక్కువ అవుతాయి, ఇస్నోఫిల్ కంటెంట్ ఎక్కువ అవుతుంది అనమాట. మంచి క్వాలిటీ తేనె వాడుకున్నప్పుడు ఆ ఇన్ఫెక్షన్ తగ్గించడానికి, జలుబు, దగ్గులు, శ్లేష్మాలు అన్నప్పుడు బెస్ట్ మెడిసిన్ తేనె అసలు మీకు. ఇప్పుడు నేను ఫాస్టింగ్ చేయమని చెప్తాను మీకు ఇస్నోఫీలియా తగ్గటానికి, దానికి కూడా తేనె కావాలి. మీరు జ్యూసుల్లో కానీ, ఎప్పుడన్నా పదార్థాలు తయారు చేసుకోవాలి, స్వీట్లో కానీ, లేదన్నా మీరు బాదం పాలు కానీ, ఇంట్లో క్యారెట్ కీర్లు కానీ, ఇట్లాంటి పాయసాలు కానీ, ఎప్పుడన్నా జున్ను కానీ చేసుకోవాలంటే మీరు బెల్లం, పంచదార వాడారంటే ఇస్నోఫిల్ కౌంట్ ఎక్కువైపోతుంది. అలాంటి వాడకుండా తేనె వాడుకోండి. తేనె నెంబర్ 1 పవర్ఫుల్ యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్, యాంటీ వైరల్ ఏజెంట్ అనమాట. అంత అద్భుతమైన ఔషధం తేనె. మంచి డైట్ మరియు మెడిసిన్ కూడా. ఆ తేనెకున్న ప్రాపర్టీస్ అసలు ఇంత అంత కాదు. ఇది వాడితే మీకు కఫాలు, శ్లేష్మాలు రిపీటెడ్గా వచ్చే బాగా తగ్గుతాయి. చంటి పిల్లలకు కూడా మీరు పంచదారలు, బెల్లాలు అస్సలు వాడకండి. దాంతో తయారు చేసిన ప్రొడక్ట్లు ఎక్కువ పెట్టకండి. ఈ తేనె, ఎండు ఖర్జూరం పొడి, పండు ఖర్జూరం బాగా వాడుకోండి, అస్సలు రాదు సమస్య. ఇది ఇప్పుడు ఎగ్జాంపుల్ నాది కూడా అట్లా తత్వమే. చిన్నప్పటి నుంచి నా కఫము, శ్లేష్మాలు, పిల్లికోతలే. కానీ నేను ఆ పంచదార, బెల్లం వాడని, తేనె, ఖర్జూర పొడి ఇట్లాంటివి బాగా వాడుతుంటా. అసలు నాకు ఇప్పుడు ఎప్పుడు సంవత్సరంలో కాదు, 5-6 ఏళ్ళు, 10 ఏళ్ళు ఒక్కరోజు కూడా నేను సిక్ అయ్యేది ఉండదు. అసలు ఒక్కరోజు కూడా అట్లాంటిది కనపడదు నాకు చూస్తే. కారణం ఈ డైట్ అనమాట. ఇది చెయ్యండి. ఎప్పుడు మీకు ఇస్నోఫిల్ కాంటెంట్ ఎక్కువ ఉన్నా మీరు అసలు చల్లటి నీళ్లు తాగకూడదు, వేడి నీళ్ళే త్రాగాలి. డే అంతా కాచి చల్లార్చిన నీళ్లు దగ్గర పెట్టుకోండి. ఫ్లాస్క్ కూడా పట్టుకెళ్ళండి. కాస్త కాఫీ కూడా కొద్దిగా వేడి తగ్గాక ఎట్లా తాగుతారు మీరు, ఆ వేడిలాగా ఉండే నీళ్లు పెట్టుకున్నట్టు ఆ నీళ్ళని తాగుతూ ఉండండి. ఎప్పుడు ఒక రోజంతా 4 లీటర్లు మంచినీళ్ళు తాగేటప్పుడు అట్లా తాగండి. పిల్లలకు కూడా అట్లా వేడి నీళ్ళు ఇవ్వండి. స్నానం ఇస్నోఫీలియా ఉన్నప్పుడు వేడి నీళ్ళే చేయాలి.
చల్లటి నీళ్ళకి ఇంకా శ్లేష్మాలు, దగ్గులు, కఫాలు ఎక్కువైపోతాయి, ఇంకా బిగుస్తాయి, బయటికి రావు. అందుకని వేడి నీళ్ళ స్నానమే చేయాలి ఇలాంటప్పుడు. వీళ్ళకి ఇస్నోఫిల్ కంటెంట్ తగ్గించుకోవటానికి స్టీమ్ బాతులు బాగా ఉపయోగపడతాయి. సోనా బాత్, స్టీమ్ బాత్, ఆవిరి పడతారు కదండి. ఒక పెట్టెలో స్టీమ్ బాత్ రూమ్లో కానీ అట్లా వెళ్ళి మీరు ఒక 20 మినిట్స్ కూర్చున్నారంటే 1 లీటర్ నుంచి 1.5 లీటర్ చెమట పడుతుంది. ఆ హీట్కి బ్లడ్లో కూడా ఇస్నోఫిల్ కంటెంట్ బాగా తగ్గుతున్నదని సైంటిఫిక్ స్టడీస్ నిరూపించాయన్నమాట. అందుకని బెస్ట్ ట్రీట్మెంట్ స్టీమ్ బాత్. అందుకని మీకు దగ్గరలో మీకు అన్ని ప్రాంతాల్లో న్యాచురోపతి క్లినిక్స్ ఉంటాయి. అందుకని రాష్ట్రంలో చాలామంది న్యాచురోపతి డాక్టర్స్ క్లినిక్స్ ద్వారా వాళ్ళ సేవలు అందిస్తున్నారు. మీరు ఇంటర్నెట్లో చూసుకోండి, వెబ్సైట్లో అట్లా చాలా ఉంటాయి. అలాంటి సిటీస్లో ఉండే న్యాచురోపతి క్లినిక్స్కి వెళ్తే అక్కడ చక్కగా తక్కువ ఖర్చులో మసాజ్ చేసి స్టీమ్ బాత్ ఇస్తారు. ఇంకా చాలా చోట్లయితే కాస్ట్లీ తీసుకుంటారు. ఇట్లా న్యాచురోపతి క్లినిక్స్లో స్టీమ్ బాత్కి, సోనా బాత్, ఇన్ఫ్రారెడ్ బాత్ ఇట్లాంటివంటి చాలా తక్కువ ఛార్జ్ ఉంటుంది వీళ్ళ దగ్గర. ఇలాంటి చోటుకు వెళ్ళి మీరు న్యాచురోపతిలో ఈ న్యాచురల్ రెమెడీ స్టీమ్ బాత్ అట్లా ఉన్నప్పుడు వారానికి 2-3 సార్లు తీసుకోవచ్చు. ఇస్నోఫిల్ కంటెంట్ ఎక్కువ ఉన్నప్పుడు తగ్గించాలంటే. పిల్లలకు అనుకోండి, బిందులో నీళ్లు సగం పోసి మూతపెట్టి మరిగించేసి ఆ దుప్పట ముసుకేసి అట్లా బిందు లోపల పెట్టి దుప్పట ముసుకేసి మూత కొంచెం కొంచెం తీయండి. అలా పిల్లలకి చెమట పట్టేసేటట్టు చేసుకోవచ్చు అనమాట. ఇలా చేయొచ్చు. ఇవన్నీ రిలీఫ్కి అనమాట. ఇక ఇస్నోఫిల్ కంటెంట్ ఎక్కువ ఉండే మీకు ఇబ్బంది ఎక్కువ ఉన్నప్పుడు మీరు అన్నిటికంటే బెస్ట్ 4-5 రోజులు తేనె నీళ్ళతో ఉపవాసం చేయడం అసలు రెమెడీ ఇది. తేనె నిమ్మరసం నీళ్ళతోనే. ఈ నిమ్మరసానికి పెరగదండి, మీకు తెలియక అట్లా అనుకుంటారు. ఇన్ఫెక్షన్ తగ్గించడానికి, ఇస్నోఫిల్ కంటెంట్ తగ్గించడానికి బాడీకి విటమిన్ సి ఎక్కువ కావాలన్నమాట. అంచేత ఒక గ్లాసు గోరువెచ్చని నీళ్ళల్లో 3 స్పూన్లు 4 స్పూన్లు తేనె కలుపుకోండి. నిమ్మరసం కాయో చెక్క పిండుకొని త్రాగేసేయండి. అట్లా 2 గంటలకు ఒకసారి తేనె నీళ్ళు త్రాగుతూ ఉదయం 8, 10, 12, 2, 4, 6, 8 ఇట్లా తేనె నీళ్ళు 6 సార్లు 7 సార్లు రోజులో త్రాగండి. 1/2 కేజీ తేనె అయిపోతుంది ఉపవాసం చేస్తే. తేనె నీళ్ళు తాగిన గంట తర్వాత మంచినీళ్ళు, మళ్ళీ గంటకు తేనె నీళ్ళు, మళ్ళీ గంటకు మంచినీళ్ళు. అంటే అట్లా మంచినీళ్ళు తేనె నీళ్ళు తాగుతూ మీరు ఉండండి. మళ్ళీ 5 రోజులకి 4 రోజులకు ఒకసారి బ్లడ్ టెస్ట్ చేయించుకోండి. ఎంత స్పీడ్గా తగ్గుతుంటుంది ఇస్నోఫిల్ కంటెంట్, మీకు చాలా రిలీఫ్ వస్తుంది అనమాట ఇట్లా కనుక చేయగలిగితే. చిన్న కంటితో చూడలేని వైరస్ చూడండి మనిషిని ఎంత అల్లాడిచ్చేస్తుందో. ఆ చిన్న వైరస్ చేతిలో ఓడిపోతున్నామంటే మన ఇమ్యూనిటీ పవర్ ఎంత తక్కువ ఉంది. దాన్ని తట్టుకునే పవర్ దానికంటే మనకు ఎక్కువ ఉంటుంది. మీరు దాన్ని ఉపయోగించుకుంటే చాలు. అంచేత అలాంటి ఇమ్యూనిటీ పవర్ పెంచడానికి ఇట్లాంటి ఫాస్టింగ్ లంకణం అనేది భలే ఉపయోగపడుతుంది. అలా చేయండి, జ్యూస్ ఫాస్టింగ్ చేయండి, తర్వాత ఫుడ్లోకి వెళ్ళొచ్చు అనమాట. ఇలాంటివన్నీ ఇస్నోఫిల్స్ వచ్చినప్పుడు మీరు మీ పిల్లలు ఉపయోగించుకుంటారని ఆశిస్తూ నమస్కారం.